నేను ఎప్పుడూ ఒక పాలపిట్టనైతే చూస్తూ ఉంటాను. అది ఇవాళ మళ్ళీ వచ్చింది మన బాదం చెట్టు మీదకి. అయితే కింద నుంచి చూశాను సందులో నుంచి. అయితే ఎలా తీద్దామంటే దాన్ని దగ్గరికి ఇట్లా చూస్తే అది ఎగిరిపోతుంది. అయితే బాల్కనీలోకి వెళ్ళాను మెల్లగా. అక్కడ నుంచి అంబాడుకుంటూ వెళ్ళి, అది కొంచెం పైకి ఉంది, చెట్టు పైకి కనబడుతుందేమో అని అంబాడుకుంటూ వెళ్ళి మెల్లగా సెల్లుతోని వీడియో ఇస్తున్నాను మీకు చూపిద్దామని. పాలపిట్టను జూమ్ పెడుతున్నాను చూడండి. కానీ మొత్తానికి అయితే మంచిగా పాలపిట్టనైతే వీడియోనైతే తీసేసాను, మీకు చూపించాను. చాలా ఆనందంగా ఉంది. అయితే నేను చూస్తే అది వెళ్ళిపోతుందని నాకు తెలుసు. అయితే లాస్ట్కు ఏం కాదు ధైర్యం చేసి ఒకసారి తీద్దాం అనుకున్నా. అది అటు చూసేది ఇటు చూసి ఎగిరిపోయింది. ఓకేలే ఇంకోసారి మంచిగా తీద్దాం అని అనుకున్నా. ఓకేనే, వీడియో నచ్చితే మీరు లైక్ అయితే వేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఓకే, బాయ్ ఫ్రెండ్స్. తోర్రు అన్నది.